아이고, 문 경첩 달았네. 야, 밑에 사가가지고 이렇게 깨져버렸어요. 아이고. 어제 그래서 이거 3개짜리, 그래 좀 큰 거 사온다고 사온데 이게 3개짜리. 근데 보니까 4개짜리네. 4개짜리. 그 위에는 쓸만해서 그냥 그대로 붙여놓고, 기존에 2개가 있었는데 여기 경첩 새로 작은 거 2개. 보물창고에 보물창고. 그 조금 위로 보물창고, 조금 밑으로 조금 더 올렸어야 되는데 한 2-3mm 이렇게 돼버리네. 이렇게 밀어줘야 돼요. 보물창고.